พยายรณาเตียยรณาตังกายรณายรณาโรมยะตุงบานเนสยาตะเคียนเยซูရှင်ผิดอมุโดเอกมหาบันฑิตโมกุสยาโรพยาจีอิญญันโดอายีมั่นอยู่ชิโคปูโซผู้เหมาะมันเลยอกระโดยะโดปูโซวนตปนามาสีรณาตะดาปัญญาวิริยะโดจองมิมิโดอโลชีอะตองดาอัตโดมโอมติอเมญณีโตนิพพานโตละกองทุกขขัตติงกิญญญาผิดโตนิพพานโตละกอง1500กิเลสตาโตอิฉุญญาญิญญาเต็งญาผิดโตนิพพานโตละกองมิมิโตอัถุเสผิดโตวิปัตตนาญัญติศีญันสวาแมญญันโตเจซูปิ่วยวยนิพพานโตญะหมอกปิ่วล้วยนันติผิดจาสีพระอาจารย์กุโรมญาจีก็ตานาถาภิกขเววิหรทะมาอนาถาลุฮ้อดอมุบาเดอธิเบก็ดออากุเสียวิปัตตนาเตยาเล็กไก่ทาอยู่ตวาจะลาจะณีไถงจาอากุยาเตยาแม่ไม่ณีไล่จาบาเนลุสุโลบาเดพระอาจารย์กุโรมญาจีเยไอ้ไม่มาดอมุเจอะยะเพิงเจตุรရှင်เอกมหาปันฑิตโมกุฏเสียรพระญาติก็แลอเมธาวระตกาตกมะတို့ကိုတဖွာဖွာနဲ့တတိပေးနေတယ်မဟုတ်လားအေးအဲ့ဒီတတိပေးချက်အတိုင်းပဲဘုန်းကြီးကလဲကိုစီကိုငါမပေါ့လိုက်ကြပါနဲ့လို့ထပ်မှနှိုးစော်ပါတယ်ဟေးဘုန်းကြီးတို့ဒီကနေ့ဆိုလို့ရှိရင်တရားစခန်းပွဲကြီးရဲ့တတိယမြောက်နေ့မဟုတ်လားခုပဲနေ့တွေတုန်းကဘုန်းကြီးပြောခဲ့ပါတယ်။ဟောဘုန်းကြီးတို့ပဋိစ္စသမုပ္ပါဒေသနာတော်ကြီးကိုတီခင်းပြီးတော့ပဋိစ္စသမုပ္ပါဒေသနာတော်ကြီးအေရလွန်လေပြီးတော့အတိတ်ကာလကအစွမ်းတတ္တိတွေကြောင့်ယခုပစ္စုပန်ကာလမှာဝိညာဏံယုတ်ဖြစ်လာပုံကိုပြောခဲ့တယ်နော်။ဟိုအဝိဇ္ဇာနဲ့သင်္ခါရကလွန်လေပြီးတော့အတိတ်ကာလကဖြစ်ခဲ့ကြတာမဟုတ်လား။အဝိဇ္ဇာဥစည်းပြီးတော့သင်္ခါရဆိုတဲ့အကြောင်းတရားကံတွေလုတ်ခဲ့တယ်လေ။အဲ့ဒီအစွမ်းတတ္တိတွေကြောင့်ယခုပစ္စုပန်ကာလအမိဝမ်းထဲမှာဝိညာဏံယုတ်ဒီလိုစဖြစ်လာတာမဟုတ်လားဝိညာဏံယုတ်အေးအဲ့ဒီမှာကြည်စမ်းမအောင်ဝိညာဏံယုတ်ဒီမှာကိုယ်ပဲခန္ဓာက၅ပါးပဲဝိညာဏနဲ့ဏယုတ်ဝိညာဏနဲ့ဏယုတ်အဲ့ဒီမှာကိုယ်ခန္ဓာကပဲ၅ပါးခန္ဓာ၅ပါးရှိပါတယ်ဘသူတွေများလဲလို့ဆိုတော့ဘုန်းကြီးတို့ဒီဟောပထမဆုံးကဟိုဝိညာဏယုတ်ဆိုတဲ့ဥစ္စာယုတ်ဆိုတဲ့ဥစ္စာခန္ဓာဖွဲ့လို့ရှိရင်ယူပဲခန္ဓာပြီးတော့နာဆိုတဲ့အထက်မှာစေတသိက်တွေမဟုတ်လားစေတသိက်တွေတဲ့ဝေဒနာပါတော့ဝေဒနာကဝေဒနဲ့ခန္ဓာသင်ညာကသင်ရဲ့ခန္ဓာသင်္ခါရကသင်္ခါရပြီးတော့ဝိညာဉ်ဆိုတဲ့ဥစ္စာကဝိညာဉ်နဲ့ခန္ဓာဆိုတော့ခန္ဓာပဲနှစ်ပါးဒါပြန်ဝိညာဏယုတ်မှာကိုပဲခန္ဓာပဲနှစ်ပါးငါးအမိဝမ်းတဲ့ခန္ဓာငါးပါးစပေါ်လာတာပေါ့နော်ဝိညာဉ်ကလေးကခန္ဓာဖွဲ့ပါခန္ဓာဝိညာဉ်နဲ့ခန္ဓာဟုတ်တယ်မဟုတ်လားဟိုယုတ်ဆိုတဲ့ဥစ္စာကလေးကခန္ဓာဖွဲ့လို့ရှိရင်ယူပဲခန္ဓာဟိုနာဆိုတဲ့အထက်စေတသိက်တွေဆိုတော့အဲ့ဒီထက်ဝေဒနာစေတသိက်ကဝေဒနဲ့ခန္ဓာသင်ညာစေတသိက်ကသင်ရဲ့ခန္ဓာစေတသိက်က52ပါးတောင်ရှိတာပဲ2ပါးခွဲထုတ်ပြီးပြီးကျန်50ကျန်သေးတာပေါ့အဲ့ဒီ50တဲ့သင်္ခါရဆိုတဲ့နာမည်ကလေးသင်္ခါရဆိုတဲ့စေရနာလေးခေါင်းဆောင်ထားပြီးတော့ဒီ50အစုအဝေးကသင်္ခါရခန္ဓာဆိုတော့ဝိညာဉ်ကလေးကဘာခန္ဓာဝိညာဉ်နဲ့ခန္ဓာဒီတော့ဝိညာဏယုတ်ဒီနှစ်ခုတင်ကိုပဲခန္ဓာပဲ2ပါးဟုတ်တယ်ဒီခန္ဓာ5ပါးအမိဝန်နဲ့စပေါ်လာတာမဟုတ်လားအမိဝမ်းထဲမှာဟိုမှုံမှုံသေးသေးကလေးမို့လို့သာခန္ဓာကပဲနှစ်ပါးငါးပါးဒီခန္ဓာငါးပါးဖြစ်ပေါ်လာတာဟာအလိုလိုဖြစ်ပေါ်လာတာလားရှေးအစွမ်းကြောင့်ဖြစ်ပေါ်လာတာလားဟုတ်တယ်လွန်လေပြီးတော့အတိတ်ကာလကရှေးအစွမ်းတတ္တိကြောင့်ဒီပစ္စုပန်ကာလမှာပေါ်ပေါက်လာရတယ်လို့ပြောခဲ့ပါကောဟုတ်တယ်အလိုလိုများပေါ်လာတဲ့ဆိုရင်ဗာဒိဋ္ဌိအလိုလိုဆိုတော့အုပ်စေတာအဋ္ဌိဟုတ်တယ်အလိုလိုဆိုတော့ခိုးဘက်ကအတိတ်နဲ့ဘာမှမဆိုင်ဘူးဒီပစ္စုပန်ကာလမှာဝိညာဏယုတ်ဆိုတာခန္ဓာ၅ပါးမဟုတ်လားဒ
ติขณะงาบาบดูเนี่ยมันมันเสพอลูลูบอลาเรลุยูซาเยมปาเตติกุศลตาเตติลูเตยหัวปากันเนบิดาแต่กังวลเดียดที่แบบกูลาเรลุมียูซาเยมปาเตติเห็นตาตาเตติมกูบาบูแต่ดูตาซามาที่แบบบ้ามาลาบาบูยกดีนันเดียดที่แบบดูตาซามาบอมาลาบาบูเวียนนันยกดูฮะอัดเด็บบาเบอัดเด็ดดออัดเด็บบาเบตัวดอลูลูท่าบิดอัดเด็บโบราดอมโหบาบูหัวปากกาเสบปากกาเวซาอุซีบิดอเดินคาราสุดะสวรรค์ตัดดีดีลูกเขยลูเอริสวรรค์ตัดดีดีจังดีแบบโบยาดาเอลูสุดะลงลงเปียนีรากอหกเกล่ะเทวทูรีนะดีแบบกูลารากอหกเกล่ะมโหปูหัวปากกาสวรรค์จังดีแบบมาโยเนนนำโบยาเดลูกูเบียวเนบีมูลาเออลูกสุดาตัดราดีจีกันเลยลดเดอโอเซราดีจีกันเลยลดเดดิโลมูลาอีเอ็ดลูบาแต่พี่ยังคู่พงยิ่งดูมีวันเนี่ยมาเวียนนายอยู่ดินเมียวเนี่ยกูไปขันดาเป็นหน้าบารุขันดาเป็นหน้าบางาบาอู้ซงงาบาขันดาจันเนอุสาดวิกาเวเดเนขันดาตินเยขันดาตินคาเวียนเนี่ยขันดาที่เอ็ดลูกขันางาบาสีเดอเนี่ยอุจงพิจเดยุติยากาบามาเมติดาชาบาบุยุติยาสระบามาเมติดาบาบุติดาเดสระนันติยาดวิกาตาติดาเลเวียนเนี่ยขันดาตินเยขันดาตินคาเรขันดาเวียนเนี่ยขันดาติเดสระนันติยาดวิกาตาติดาตายุติยาดวิกาติดาเกล่ะติดาตากาปตุဟုတ်တယ်ယုတ်ခုသမ ्या ဘာမှမတိတတ်ကြပါဘူးအခုလိုမြင်နေရတဲ့အတိုင်းပဲတုံဒီတိုင်ဒီတစ်ဒီဝါဒီအဲယုတ်တရားတဲ့ခုသမ ्या ဘာမှအတိတရားမရှိကြပါဘူးယုတ်ခုသမ ्या ဘာမှမတိတတ်ကြပါဘူးเนาะဒါကြောင့်ယုတ်ခုသမ ्या မတိကြဒီလိုလှုပ်လိုက်ပါယုတ်ခုသမ ्या မတိကြတိတဲ့ဥစ္စာကနံဘသူဒီကတိတာနံတရားကတိတာถ้าโมโลยกหูเตมยามติจาติขานังคอลียกหูเตมยามติจาติขานังคอลีติเดอุสาฤกานันตยาฤิบ่ติเดอุสากานันตยาไม่ติเดอุสากายุตยาติเดอุสากานันตยายุตยาเนนันตยายุตยาเนนันตยาทีนบ้าสะลาดามุล่ะဟုတ်တယ်ဘုန်းကြီးတို့အမိဝမ်းမှာယုတ်တရားနဲ့နန္တရားအကျဲချဲ့မယ်ဆိုရင်တော့ခန္ဓာဘယ်နှပါပါလဲခန္ဓာ၅ပါးပါပြန်ချုံးလိုက်လို့ဆိုရင်တော့ယုတ်နဲ့နန်။ဟိုချဲ့မယ်ဆိုရင်တော့ခန္ဓာဘယ်နှပါ၅ပါ။အော်အကျဲချဲ့လို့ရှိရင်ခန္ဓာ၅ပါးအကျဉ်းချုံးမယ်ဆိုရင်တော့ယုတ်နဲ့နန်။အဲ့ဒီထက်ယုတ်တရားနဲ့နန္တရားနှစ်ပါးရှိသည်တွင်ယုတ်တရားကဘာမှမတိတတ်ပါဘူး။တိတတ်တာကဘယ်သူတော့နန္တရားဒီတော့ဆိုလိုက်ကြစမ်းပါယုတ်ဟူသမျှမတိကြတိခာနံခေါ်လေဗတ်တဲ့ယုတ်ဟူသမျှမတိကြတိခာနံခေါ်လေဒီဘုန်းကြီးတို့တရားဓမ္မတို့တန်တန်ရှိတာယုတ်တရားနဲ့နန္တရားဒီနှစ်ပါးပဲရှိပါတယ်ဒီထက်အသက်ကောင်ကလေးများပါသလားမပါပါဘူးတိတတ်တဲ့နန္တရားကလေးသာပါတာနော်အတိတတဲ့အသက်ကောင်းကလေးတို့လိပ်ပြားတို့ဝိညာဉ်တို့အတ္တတို့ဇီဝတို့ဆိုတာဒီထက်ပါလားမပါပါဘူးတိတိနေတဲ့ဥစ္စာလေးကဘာတရားနန္တရားမတိတတဲ့ဥစ္စာကယုတ်တရားယုတ်တရားနဲ့နန္တရားဒီနှစ်ပါးပါတဲ့ဥစ္စာယုတ်နဲ့နန်ရှိတာကိုပဲဒါကိုသူတို့ငါတို့ယောက်ျားတို့မိန်းမတို့ပုဂ္ဂိုလ်တို့သရဝါတို့သမီးတို့သားတို့ရှောက်မှဲ့နေကြတာတကယ်တော့ရှိတာကဖြင့်ယုတ်တရားနဲ့နန္တရားဒီနှစ်ပါးရှိပါတယ်အဲ့ဒီယုတ်နဲ့နန်ကိုပဲဒါကသမီးလေးဒါကသားလေးဒါကတူလေးတူမလေးနဲ့ရှောက်မှဲ့ကြတာမှဲ့ပြီးတော့မှဲ့တဲ့အတိုင်းထင်းမနေဘူးလားဒါကဇနီးဒါကခင်မွန်းဒါကအမေဒါကအဖေအဖိုးအဖွာရှောက်မှဲ့နေတာမှဲ့လို့သာမှဲ့တာရှိတာကဖြင့်ယုတ်နဲ့နန်เออยุบเนี่ยนานရှိတာยุบเนี่ยนานရှိတဲ့အတိုင်းထားပေါ့ဘာဖြစ်လို့ဒီထဲသွားနာမည်တွေမှဲ့နေရမှာတော့မှဲ့နေလို့ရှင်အဲ့ဒီမှဲ့တဲ့အတိုင်းအထင်ကြီးမှားတယ်မဟုတ်လားအေးအဲ့ဒီလူတွေဖြစ်နေကြပါတယ်ပုပ်ကိုယ်တွေသရဝါတွေသူတွေငါတွေဖြစ်ကုန်ရောမဟုတ်လားဟုတ်တယ်အဲ့လူဖြစ်ကုန်တယ်သူ့အရှိတိုင်းထားမယ်ဆိုရင်ယုံနဲ့နာပုပ်ကိုယ်တွေသရဝါတွေသူတွေငါတွေဟုတ်ကြရဲ့လားမဟုတ်ပါဘူးယုံဟူသမျှမတိကြติขานังขอลีเปโลยุตุเมนะติจาติขานังขอลี
เอรากูไปลูรุนัดดูพิมารุปกุรุตรวารุเล่าเนี่ยจาราเขาแก่ละมโหบาบูลูนัดพิมาดูงามโหนั่นเนี่ยโยมโฉนยามิญเซลูนัดพิมาดูงามโหนั่นเนี่ยโยมโฉนยามิญเซลูเรนัดดูพิมารุปกุรุตรวารุเช่าแม่แม่เรตันที่มามันเนี่ยจาวละเขาก็เขาลูละมโหบาบูเดลูนัดพิมาดูงามโหนั่นเนี่ยโยมโฉนยามิญเซแต่พี่ตู้สิสิได้ท่าไรบ่เนาะยุติยานเนี่ยนันติยาพวกนี้ดูสั่นละละเลยด่าไปหมดละเดินคาราบิสยาวิญญาณเวียนนาบิสยานามาอยู่บ้างไอ้ที่มาวิญญาณเนี่ยนายกดีนะบ้าด้วยเป้ไอ้ที่อุตส่าห์กลิ่นกูเป้ไล่ไปดูสิจิตเราขันอาเป็นนะบ้าขันอางาบ้าบ่บ่าลาระมีวันเดมาพวกนี้ดูจะดูกี่อ่องไปดูขันอางาบ้าพี่บ่ลาระหมดละอีขันดางาบ้าชมไม่สวยยุติยานเนี่ยนันทยาเอดีมายุติยาก็ไม่ติดบาบูนันทยาก็ตาติดตายุติยานเนี่ยนันทยาที่นับบ้าเวมูลายุหูเดียมะไม่ติดจ่าติขานังคอลีสุบ่าวยุหูเดียมะไม่ติดจ่าติขานังคอลีเอร่ากูลูเรนัดเดียบมาเร่ลูนีราหกก็หกเย่ละมโหบาบูเรลูนัดพิมาตุงามโหนั่นเนี่ยโยมโฉนยามิญเซสุบ่าวลูนัดตุงามโหนั่นเนี่ยโยมโฉนยามิญเซโหเดติโลโซยังกูพ่อนี่รู้ตัวโทษตัวสี่นี่ได้อุตส่าห์ยุติยานเนี่ยนันทยาที่นับถือติดดาดุยกับประตูรู้นันทยามติตัดดากะยุติยาเอดีนับปูด้วยบิดาสุชาบิดาเนจาดาสุลุสุลุเนยัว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 เนตัวจัดเดสุดอุตส่าห์นันทยากะอุสังโลยุติยาจีกะไล่เนยาดานันทยากะอุสังโลยุติยาจีกะไล่เนยาดาเอตายัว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 เนพิธาพงศ์ยิโรตัวก็อัตตะกองกลีอามยาอัตวาไคนลาบาลาเนทินเนมูลาอ๋อสากเรียกมาแต่กองไม่ชีเวนเนี่ยดีแท้ป่าอุ้มละมาป่าบาบูแต่กองชีเดล่ะไม่ชีบาบูยุติยานเนี่ยนันทยาที่นับบาดเวนชีสองนากะประตูรู้นันทยานอกกะไหลดากะยุติยาเอ็ดลูบากูตัวเรศสุลุชีเอเมอุจวะปฐมาตัวเจนเซคลิปเสดีดะเกษามีดีเสดังอุเบสดีตัวเมสุระเสดะปฐมาเสดเนาะไอ้ที่ตัวเมสระสิทธิ์คลีพิจเดตังวายังเสนีที่ไอ้ที่ตัวเมสระสิทธิ์คลีกาวายโยตะโกพิอังโลอีเดี๋ยวเบียร์เนาะวายโยเวญญาเดินเสนีที่ไอ้ที่วายโยตะกาอมูอยาโกทับปิดพิอังโลดาอารมณ์ตรงเส้นเราสีดาปะปัตมานันบัดเดตัวเมสระสิทธิ์คลีพิอังพิจเดเนาะไอ้ที่สิทธิ์คลีกาพากูพิอังโลตรงสุดตังวายังเสนีที่วายโยตะสุชามูวายโยตะโกพิอังโลเดวายโยวิญญาณเสนีติเอริวายโยตะกะนี้ပြီးတော့အမှုအရာကိုဖြစ်အောင်ထပ်လုပ်ပြန်တယ်အဲ့လိုဆိုတော့သွားခြင်းစေရဲ့ဝါယောဓာရဲ့အမှုအရာရဲ့အဲ့ဒါတို့တွေစုပေါင်းပြီးတော့စိတ်တကိရိယာဝါယောဓာတုဝိဖာရေနာစိတ်သည်ပြုလို့အပ်သောဝါယောဓာဤပြန့်နှံ့ခြင်းကြောင့်ပူရာတော်ရှိသူအပိနိဟာရောတွေ့တွေ့ဖြစ်နေတာကိုကမဏန်တီးသွားတဲ့ဟူ၍ဝုစတိဆိုအပ်ဤသွားတယ်ဆိုတာအဲ့ဒါပဲตวาฉินไสผิดเตตวาฉินไสกาวายโยตะကိုလှုပ်တယ်วายโยตะကတဆင်းအမှုအရာကိုဖြစ်အောင်လှုပ်ပြီးတော့စုလိုက်ပေါင်းလိုက်တဲ့ခါကျတော့ရွေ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 နဲ့ဖြစ်နေတာလေအဲ့ဒါကိုပါခေါ်ตวาတယ်လို့ခေါ်တာဒီတော့ตวาတဲ့နေရာမှာငါตวาတာသူตวาတာဒီထက်ပါသလားပါပါဘူးตวาฉินไสผิดတာကအကြောင်းပြုပြီးတော့ယုတ်ကြီးကနောက်ကလိုက်တာမဟုတ်လားဟုတ်တယ်လှမ်းတဲ့နေရာမှာလဲဒီတိုင်းပဲပေါ့ခြေောက်ကြီးကြွချင်းတယ်ဆိုတော့စိတ်ပထမဖြစ်တယ်အဲ့ဒါကဝါယောတက်ကိုဖြစ်အောင်လုပ်တယ်ဝါယောတက်ကနေပြီးတော့အမှုအရာကိုဖြစ်အောင်လုပ်တယ်စုလိုက်ပေါင်းလိုက်ပြီးတော့ခြေောက်ကြီးကြွလာတာပေါ့ရှေ့တူးပြန်တော့လဲတူးချင်းတယ်ဆိုတော့စိတ်ဖြစ်တယ်အဲ့ဒါကနေပြီးဝါယောတက်ကိုလုပ်တယ်ဝါယောတက်ကအမှုအရာကိုဖြစ်အောင်လုပ်တယ်ဆိုတော့ရှေ့တွေ့တွေ့ဖြစ်လာတာပေါ့တကအောက်နေင်းသွားခြင်းနဲ့စိတ်ဖြစ်လို့ဝါယောတ္တဝါယောတ္တကအမူအရာဖြစ်တဲ့ခြေောက်ကြီးနေင်းကြသွားတာပေါ့
น้ามีจีชาจีเนี่ยสุดเสียพิลุมูลวายอดดะไอริวายอดดะกันนี่บิดอมูยาพิอังลูดอเชบัวบินยีมีจีบอจ้าตัวละไอรากุสลันเนี่ยลูกโยรามูละเอาเมลิตสลันด้วยมาไปดิลูฮาริชิไปงะมีอาจีมูละไอ้ตัวลูกขยี้กามาส่งดีอุสระน้าตัวลันลันเอาเลยที่ได้ไม่พอน้าตัวลันลันเอาเลยสลักเช่นใจพิเดไอริกานี่บิดอวายอดดะกุลูดเดวายอดดะกามูยาโกพิอังลูดเดดิลูมูละเอ็ดลูเนี่ยสู้ป้องไปด้วยชีตะลันเย็นตะลันเย็นพี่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 นี่ด่าเอ็ดด่ากูงาสั่นเดดูสั่นเดยาวจ้าสั่นเดไม่มาสั่นเดเล่านี่ด่าตะแก่ตะแก่รอนันเตียนเนี่ยยาวเตียตีนบ้าสู้ช้าเนี่ยจาระมูลาเอ็ดลูพี่นี่ด่าว่านันเตียนเนี่ยยาวเตียนบ้าสู้ช้าเนี่ยด่าเอ็ดลูเนี่ยหูมากูด้วยลูได้ขยี้กายาวบีมูลูหอยัดเชนใจพี่เดปาร์เดโตยัดเชนใจพี่เดดีเดนยัดเชิญสิกาตังวายันสนีดีวายอดักโกพี่อ่องเล่าเดวายอสระสู้ชารามาวายอหมอกูดีเงินน่ะแหละวายอสระดีเงินเนี่ยวายอพี่อ่องเล่าดาบบ่วายอเวียนเดินสนีดีเชื่อมตัวไปดันตัวเรื่องมูยาจีกูพี่อ่องเล่าดาเอ็ดลุนนันเดียดีกาซีซาร์ไอตัวยูเดียจีเลเชื่อมตัวไปดันตัวเราเอรากูเป็นเนคอร์ยัดเดลูคอร์ดาเปรูยัดเดลูคอร์ดาไอ้ที่ยัดเดแทนปู่กูตระวารีป่าล่ะดูดิงานเรียกจ่าเรียกไม่มาเรียกป่าล่ะมาป่าบาบูสู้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 เนี่ยประตูเนี่ยประตูรู้นันเตียเนี่ยยุติยานันเตียเนี่ยยุติยาย่าย่าราจารอแทนเชนเดสุดเสียพิเดแทนเชนเดก็นี่บิดอวายอดักกูพี่อ่องลูกเดวายอวิญญาณเดินสนิทีอมูยากูพี่อ่องลูกเดสุดกูจะไปจู่จ่าตัวละข้าจะไปคุยจ่าตัวละดิเอ้รากูพาขอร่าดูไทยเนี่ยเมื่อไทยเนี่ยเนี่ยมาเลยดิลูส่วนยุติยานเนี่ยนันเดียไทยยาราจาเราต้องลงเลชินสิบโบราเลยโอเคเนาะเลชินสิบพิลาเลยเอริเลชินสิบกามาดิเซนวายอดักกูพี่อ่องลูกเดวายอดเวียดเดนเซนดีวายอดดักกามูยากูพี่อ่องลูกเดดิลูดิเซนดิเซนเนี่ยขานากูจีเอียบออกมากันหลังยีดินตัวละมูละเอรากูพาขอไอเดลูกขอละเอริไอเดเนี่ยมาเลยไอเชนเซเยไอเดยูเยไอเชนเซเยไอเดยูเยนันเดียเนี่ยยูเดียนันเดียเนี่ยตีนบ้าบ้าไปหมดละแต่ชาติจะปกุตรวาดีบาดีละยาวจะไม่มาดีบาดีละปานเน่บ้าบ้าเลยนันเดียเนี่ยยูเดียดิลูสุยันตัวเชนเดเซยัดเชนเดเซย์ทันเชนเดเซย์วิโรปาร์เดโรเอเชนเดเซย์สระนันเดียรวยมูลาตัวเชนดาเย่ยัดเชนดาเย่ทันเชนดาเย่เอเชนดาเย่นันเดียลูกคนเดเซย์เดมูลาตัวลูดาเย่ยัดลูดาเย่ทันลูดาเย่เอลูดาเย่ปาร์เดโรเซย์ดีตัวลูยัดลูทันนีลูไอ้หลูไส้หูดีไส้หลูตีไล่ป่ะตัวหลูยัดหลูทันนีหลูไอ้หลูไส้หูดีป่ะเดตัวหลูยัดหลูทันนีหลูไอ้หลูไส้หูดีโอเคมั้ยล่ะตัวหลูยัดหลูทันนีหลูไอ้หลูไส้หูดีไส้จองบาดิผิดแลวายอดะเสียจังบาดีผิดเลยวายโยดาเสียจังผิดโตดวายโยวายโยดาเดียขณะกูบีตัวละปอหน้าบีกูบีละเนาะเสียจังผิดโตดวายโยนั่นโนกูเวปีสุบ่าวเสียจังโตดวายโยกูเวปีสุบ่าวเสียจังผิดโตดวายโยนั่นโนกูเวปีขณะกูมาวายโยดาเดียละละปอวายโยปิโตเวญญะโบโยตโตตวาเวอิวายโยปิโตเวญญะโบโยตโตตวาเวอิวายโยดิปิละดอยวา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 เนตวาณีดายุจีตวาดาบางาตวาดาตูตวาดาหอกกะล่ะปะตูตวาดาโดยุจีตวาดาบาปุคโกมะตวางามะตวายุตวาญันภิญติปุคโกมะตวางามะตวายุตวาญันภิญติดิโลมุล่ะเปียนสู่จะเม
ตัวโลยัลโลทายเนโลเอโลเซฮูดีดีที่เอางาดอตัวชินายัชินาทายเจนาเอชินานันเตียมุล่ะไอ้ที่นันเตียกับบาลีพี่อังโลวายอดัดดีกว่าพี่อังโลวายอดัดกับที่เส้นบาพี่อังโลมูอียาพี่อังโลต้องเจมุล่ะยันสุยามีตัวโลยัลโลทายเนโลเอโลเซฮูดีสิจังพิจดดาวายโอนันโอกุเอปิวายโอปิโดเวเนโบโยโดตัวเปอีปุกุมตัวงามตัวโยตัวนิ่งพิจดีไปลูปุกุมตัวงามตัวโยตัวนิ่งพิจดีย้อยเนตัวนี่ละงาตัวเดตุตัวเดตับโยนี่ละแต่กระมือผู้ยุจีอัตวาระบะยุคที่อะไรตู้บ้ามาตู้จีเรศวยมตัวตาบาบุนันเดียรุยกับใครลูกมาล่ะนันเดียรุยกับตัวเฮศวยตัวเดียยาเฮศวยยาเดียทายเฮศวยทายเดียไอเฮศวยไอเดียสระยุคที่ยานเนนันเดียนันเดียกับซีซาร์นยุคที่ยาจีกับลูกเบียร่านันเดียกับใครเดียยุคที่ยากับลูกเบียร่าสระใครน้ำมากันนันลูกน้ำมากันยุคใครน้ำมากันนันอลุตมะกะยุดินะปุบเวตวาลุยัลโลทายเนโลเอโลสิเสจังผิดโดดาวายโอนันโนกุเวปิวายโอปิโดเวญญะโปยุดโตตวาเปอีปุกโกมะตวางามะตวายุดตวาญันภิญติ4ใบหมูล่ะลีไปตวาดะลาดะสระงาตวาดะตูตวาดะล่ะบ่ฮู้ป่าวปู่กูตวาดะล่ะตระวาตวาดะล่ะบ่ฮู้ป่าวญาติแม่มาตวาดะล่ะบ่ฮู้ป่าวบดุตวาดะบ่เลยอยุธยาจีตวาดะตูก็แลตู้จีเดตวาดะหลุล่ะบดุก็ค้านหลุหุเตนังก็ค้านหลุดิหลุหมุล่ะตะเพียงสุสุยั่วๆตวาดๆลาๆเลุ่นิจาดาหุธมะยุธยาเนนันตยาเวชิบาเตดิแท้อัตแท้กองกะลีมะบ่ดล่ะมาบาบาบูโฮรุงะกูเป็นพระกุรมยาจีฮอดเอเทมาติงคาราบิสยาเวียนานเวียนานาบิสยานามาอยู่บ้านดิลโมล่าเวียนสระกองมลีมาโมเป็นปฏิทินสิลูกโยเกบากอนั่นสระก็เอ็ดีปฏิทินสิเนี่ยด้วยเพื่อปิดอภิเดชเสด็จได้ด้วยโยเกได้โมล่าโยจารอเป็นเอโดยุติยาเอริเวียนนุนันโดกันนันติยายุกายุติยานันติยาด้วยมีด้วยบุญะขันอันนี้เนยุกลีบายารามูลานันติยาเนยุติยาเอรินบาร์ด้วยยุติยากาติตะเกล่ะบดูอาตาติตะตานันติยากาตาติตะตาเวียนนุนันโดสุเรนันติยากาตาติตะตาติโลมูลาถ้าจังยกหูเตะมะมันติจาติกานังคอลีเปลุยกหูเตะมะมันติจาติกานังคอลีลูนัดพิมาตุงามาหูนันเนยกมูชาญามิญสีที่รู้มั้งล่ะหูเตะยกเตียนเนนันเตียดินบาเบสีบาเตะเอดิเทมตัวเรสุเรนยามาอุจาพัตมาตัวเชิญเสพยัดเดนยามาเลอุจวาปธรรมะยัดเชิญเสพไทยเนี่ยสุรเนียมาอุจวาปธรรมะไทยเนี่ยเสพเลเจเนี่ยไอชินเนี่ยสุรเนียมาเลอุจวาปธรรมะไอชินเสพสุรอุสาลีอ่ะยิ่งพิจารมาบุล่ะเอราลีอ่ะนี่บิดอมูยาวายอตักโกลวายอตักกัดเส้นอมูยาพิอองลอารมณ์ต้องเส้นเราชีบิดอมาตัวเดียดูยัดเดดูไทยเดดูไอเดดูพิจารมาบุล่ะเอรากูมามีอองโลตวาโลยัลโลทายเนโลเอโลเซฮูตีเซจองผิดดอดาวายอนันโนกูเวปิวายอปิดอเวญญะโปยุดดอตวาเปอีปุกโกมะตวางามะตวายุดตวาญันภิญติดิลุซินยัดเตเนียมาปุกโกมยะงามยะยุยยะญัญภิญติไทเนเนียมาปุกโกมทัยงามทัยยุทัยญัญภิญติไอ้เดะคามาปุกโกมเอไองามเอไอยุเอญัญภิญติดิโลเนมาบ่อเอนันตยาจีก็ไข่ไดไข่ไดยุทธยาจีก็หลุช้าปิ๊ดไล่เนียดาบา
มิมิโดดวยดีเป็นกูเนียกันนี่พี่ดอเฮริเดียข้ามาจีเดลาร์เรก้าลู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 เนี่ยชิดลานยันลานยันลานลานี่รามูลาเอรามดีโรงาลานลาเดงาชิดเอานาดวาเดบยอนี่ดานอเฮงาลานเนี่ยเดงาก็ดีเทบาลูลาลานเชนเซสุเรนันเดียพิลูลานเดยูจีบอราโอ้อบอยเอาเด็กหายเชนเซพิลูยัดวาราท่านเชนเดซีพิลูท่านวาราขานากูดไปยูจัดวาบิโดลีเอ็ดลูดีดวานิราบากูเอียเดสเวนเอเชนเซพิลูเอ็ดวาราลุสรนันเดียกันนันเดียกันใครนั่งใครนั่งยูดียาจีกันนอกกันไล่ลูกนี่ยารานันเดียเนี่ยยูดียาทีนับป่าเดนสีดาบาลาดูดดุยโอ้ดูดดุยมันดีลูดาเจ้าพี่อ่อนีดาเด็กเด็กจ้ารอยูดียาเนี่ยนันเดียทีนับป่าเดนสีดาบาลาลูดีลูมาตั้งดีลูสี่ยันเด็กายาเดทิสินเดเด็กายาเดทิสินเจดวาเดเด็กายาเดทิสินเจเดเอ็ดลูโมเป็นเงาดวาเดดูดวาเดยาวจ้าดวาเดไม่มาดวาเดลูลูอัดอพิณเด็กายาเดทิวินีราบอปาเตติวินะเอตะกายะสระตะเกอเสชิดาโกပြောတာตะเกอเสชิดาโกပါဠိလိုပဲနဲ့ခေါ်ตะเกอเสชิတဲ့တရားကိုပါဠိလိုပဲနဲ့ခေါ်ตะเกอเสชิတဲ့တရားကဘယ်သူများလဲလို့ဆိုတော့ယုတ်နဲ့နာအကျဲချက်မယ်ဆိုရင်ခန္ဓာ၅ပါးဟုတ်တယ်ယုတ်နာ၅ပါးအကျဲချက်ခန္ဓာ၅ပါးကတော့တကယ်အစ်ရှိတဲ့တရားမို့လို့ပါဠိလိုပဲနဲ့ခေါ်တက္ကာယပါဠိလိုပဲနဲ့ခေါ်တက္ကာယအေးအဲ့ဒီတက္ကာယအပေါ်မှာတကယ်လဲအစ်စ်မရှိဘဲနဲ့ယောက်ျားတို့မိန်းမတို့ပုဂ္ဂိုလ်တို့သရဝါတို့သူတို့ငါတို့တင်စားပြီးထင်မှားနေတာကတော့ဒိဋ္ဌိထင်မှားနေတာကဒိဋ္ဌိတက္ကာယအပေါ်မှာမှားတဲ့ဒိဋ္ဌိမို့လို့တက္ကာယဒိဋ္ဌိအမေဒီနေ့တမျိုးတို့လာပြီနော်ဘုဘနေ့တွေတုန်းကသတ္တတာဒိဋ္ဌိအုပ်စေတာဒိဋ္ဌိအဲ့ဒါတွေတွေ့ခဲ့တယ်ဒီကနေ့ကျတော့ဗာဒိဋ္ဌိတို့လာဟောတက္ကာယဒိဋ္ဌိတို့လာပြီတကယ်အစ်စ်ရှိတာမလွဲမသွေအမြဲတမ်းရှိနေတာဘဒူတဲ့ခန္ဓာ၅ပါးအကျဉ်းချုပ်မဲ့ဆိုရင်ယုံနဲ့နာအကျဲချဲ့တော့ခန္ဓာဘယ်နှပါး၅ပါးယုံနာ၂ပါးခန္ဓာ၅ပါးယုတ်နာနှစ်ပါးခန္ဓာ၅ပါးဒီတရားတွေကတော့တကယ်အစ်စ်မရှိဘူးလားရှိပါရဲ့တကယ်အစ်စ်ရှိတဲ့တရားတွေမို့လို့ပါဠိလိုဘယ်နဲ့ခေါ်ရှိပါရဲ့သက္ကာယတကယ်အစ်စ်ရှိတဲ့တရားတွေမို့လို့ပါဠိလိုသက္ကာယဘယ်သူတွေတုံးယုတ်နဲ့နာအကျဲချက်ရင်တော့ခန္ဓာ၅ပါးဒီတရားတွေကတကယ်အစ်စ်ရှိလို့ပါဠိလိုဘယ်နဲ့ခေါ်သက္ကာယအဲ့ဒီတကယ်အစ်စ်ရှိတဲ့ယုတ်နာနှစ်ပါးခန္ဓာ၅ပါးအပေါ်မှာတကယ်အစ်စ်မရှိတဲ့ယောက်ျားတို့မိန်းမတို့သူတို့ငါတို့ပုဂ္ဂိုလ်တို့သရဝါတို့ဒီနာမည်တွေတင်စားပြီးတော့တင်စားတဲ့အတိုင်းထင်မှားတာကဒိဋ္ဌိသက္ကာယအပေါ်မှာမှားတဲ့ဒိဋ္ဌိမို့လို့သက္ကာယဒိဋ္ဌိအဲ့ဒီသက္ကာယဒိဋ္ဌိတဏ္ဏကြီးနဲ့တရားအထုံနေလို့တော့ဖြင့်တရားမရပါဘူးတဲ့ဒီတော့သက္ကာယဒိဋ္ဌိခွာရမှာပေါ့တရားထိုင်တော့ပြီဆိုရင်ဘာခွာရမှာခုငုတ်တုတ်ထိုင်နေတာငါထိုင်တာသူထိုင်တာဟုတ်ကဲ့လားဟုတ်ပါဘူးဘသူထိုင်တာပါလေအဲ့နန်နဲ့ယုတ်ယုတ်နဲ့နာဟုတ်ပါနန်တရားကထိုင်ဟဲ့ခိုင်းလို့မို့လို့ယုတ်တရားကြီးကခါတပိုင်းကြိုးကြသွားပြီးထိုင်တာမေဒီလိုဆိုလို့ရှင်သူလည်းယုတ်နဲ့နာကိုလည်းယုတ်နဲ့နာမဟုတ်လားငါသူရှိသေးလားငါနေရာမတိုးနဲ့ကောဖြစ်သေးလားမဖြစ်တော့ပါဘူးငါမှမရှိပဲနဲ့သူရောရှိလို့လားမရှိပါဘူးယောက်ျားမိန်းမရောရှိလားမရှိပါဘူးဘာနဲ့ဘာပဲရှိအဲ့ဒါလို့တဲ့ယုံနဲ့နံပဲရှိတယ်လို့ဒီလိုသိနေတဲ့အခိုက်မှာဘာဒိဋ္ဌိစင်ကြဲနေတော့ဟုတ်တယ်အဲ့ဒါလို့တဲ့နော်ဒိဋ္ဌိတန်လန်းကြီးနဲ့တရားအားထုတ်လို့တော့မရဘူးတဲ့အဲ့ဒါကြောင့်ဒိဋ္ဌိခွာတတ်အောင်လို့ဘုန်းကြီးပြောပေးနေတာတခါဟာတုန်းကအခုလိုမနဲ့ပိုင်ပေါ်တော်ချောင်းကိုတော်ကြီးတပါတော်တဲ့ကနေပြီးတော့မြို့တဲ့ဘက်ဆွန်ကန်ကြွလာတာတပေကြီးပိုင်လို့ဆိုက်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 နဲ့လာနေတာတော်ချောင်းကိုတော်ကြီးပေါ့နော်မဲတပေကြီးပိုင်လို့မြို့တဲ့ဘက်ဆွန်ကန်ကြွလာနေတာအဲ့ဒီအချိန်မှာမြို့တဲ့ပိုင်မှာဇနီးမောင်နှံနှစ်ယောက်ပေါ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 က်နဲ့ရံဖြစ်ကြတယ်အာပေါက်လမ်းမတဲ့ဘူးစကားပြောရတာကိုပဲအဆင်မပြေပါဘူးပေါက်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 နဲ့ဆိုတော့ဇနီးလုတဲ့သူကလည်းထက်ထက်ပဲသူကမနေဘူးတဲ့ဒီအိမ်မနေချင်းသွားပေါ့ကွာပြန်မယ်တဲ့အမေရွာ
พอไม่ยัวเลยไม่ยัวสุดดูดอกาบ่ไม่เบี้ยกว่าเลยอยากจะลูกแต่ดูกาเลยเอร่าเนี่ยโอ้เจ้าเจ้าเจ้าเนี่ยเส้นละแกดาบ่เอเดรุเนี่ยเส้นละพอตัวลันเลยอยากก็ย่อซอซอรุงาเบียวเลยไม่ที่จีเนี่ยขยี้ยินใส่ด้วยยาบาลีโยล่ะเฮ้ทีเราตูรูตัวดีกันเลยเป็นลูกเด็กมาดมบินไปยกเด็กสวยงามไอ้ที่มัธยีกูเบี้ยวบ้าจะเด็กคนอะไรงั้นมีดมีก้ามัธยีกูบาลูกบ้าเบี้ยวเนี่ยสุดตัวกลีบอระปอตัวสุดอายุเบี้ยอายุเนี่ยเขาเนี่ยเซ็มเหนียวละไอ้ที่เขาเนี่ยขนาดกูเนี่ยก็เซ็มเหนียวละมัธยีเนี่ยก็ไอ้ที่รู้มีนะแม่อายุสูงจีเบี้ยวเนี่ยพาเด็กออกมาดีบ้าบุมันไม่ที่จีนี่เนี่ยเราเอ็ดลูกยูซูจีเบลูสุดแรกนี่มีเนี่ยสุดแรกตูเบี้ยวบ้าเลยโอซากุติเยี่ยวบงมาบอโรเลยเบยยูยูดีดีเนี่ยเล็กอุกลิชีบีดอบีกาชาวด้าบาดเลยดีมีดมีกันเลยเอ็ดลูกเนี่ยไม่ที่จีพูดว่ามีดมีลีลูดีลูอ้าวไม่เย่ละเบลูอ้าวไม่ยูซูจีบาเบไม่เอ็ดลูกสบีดอตัวไรท่าลีลังอาลังเราตัวไรยาเดไม่ที่จีหาเดียดเด็ดตัวบีดอเดเมนเมตุเมลีเมที่เอาใส่ตัวบียันดาจีพีดอระมาทีจีบาพีดว่ายานดาจีพีดว่าระโอ้ชีสเซดว่าลูกเบล่ามาเมจาบาบุข้าวโหกตุ๊ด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 เนยาวจัดเดียวไล่ลาเร่เมื่อน่าเลยยาวก็ยาวอุชาบิดเดียวเดอเช่นพยาดีลังอ่ะมีดมีลีเดียวตัวรามาด้วยไล่บาบุลาพยาเชียเชียจังอ่ะเราดีลังได้ไหมพยาเมื่อตุเข็มบนเดียกไล่ขอระเนนงอ่ะเนนชาบิดคู่เบล่ามาเมจาบุไล่ขอระมาละเออตุขิมวันเดียกเช่าดามัทิจิโกเช่าดอมัทิจิกาบียงบีดอบีโอเดซกาเอเมตัมมาดาบุกเอาหน้าบ่นาบิซานามิเอทิวาบุริโดวาอิโดเกดอบิซาอัตติเดงกาโดกิสติตามหาปฏิมัทิจิบีโอระเนาะอดีตเปียนเนาะมิวตมีลาอมิวตาลาญาติจาลาไม่มาลาเราไม่เบื่อดับบาบุกเวงาบีกาอายุสูจีตะคู่เราช่างตัวเลยเย่เมื่อบาช่องตัวมีดมีเลช่องตัวได้หกเวลาบาช่องตัวจีซังมีดมีเลส่วนบาเดที่เวนี่แต่กายเดที่เวนี่ได้หมดละโอ้ยโยสุสุโรดูมีอาเบียร์รับบ่เนาะนันเดียเล่บาร์บาร์บ่นันเดียสุราก็จะมีเลวเนี่ยมีเลวไม่ยาบาคุยุติยาก็จะมีเลวยาละหมดละโอ้ยโยสุสุโรบาเดที่กว่านี่รู้แต่กายเดทีกว่าเด็กนี่เนี่ยเบี้ยวรำมั่วหรอเฮ้ยเด็กตู้เบี้ยวปีอะไรงั้นเฮ้มีดมีลีเฮ้จิลูดาคันยูโรชิเอ็นแต่กายเดทีดีวินเนี่ยมั่วหรอแต่ยาหยาไหนมั่วหรอไม่ยาไหนมาบุอคุโรแต่ยาธรรมจีบีบีเบี้ยวปีอะไรกูไปหอดว่าพี่อะไรปอดอยู่อยู่กันเนี่ยไปดูเซตด้วยเลยท่านแต่กางลงป่าหรออยู่สุจิโกพี่ตัวรำไปมั่วหรอเอ็ดอยู่สุจิอันนี้เนี่ยตู้ชุบมาเด็ดด้วยแต่ยาดีแต่ตัวรำมั่วหรอปาเดติกว่านี่ลูกเฮาเด้ถ้าจองเตยตมะเด้สระเดติกว่ายะเมสระด่าบ่เนาะด่าบ่เดติตันลันนี่เนี่ยอัธรุลูกได้ยะบ่มะล่ะได้บ่ดิโลซวยอคูที่อองเดติ3မျိုးตุ่ยบีบ่มะนี่ตรงกะပြောแก่เดตัตตะเดติอุเสดาเดติดิกะนี่ဆိုยังตักกายะเดติเอดิเดติ3မျိုးတော့อเยจี้ด่าบ่ถ้าหลောက်တော့ไปไปไหนไหนเล่าทายาเมดีเดทีตัวมีน่าเล่าลุชิ่งกงลงจันเนดีทีดีดีเทล่ากงเวนเนาะตัดดาเดทีอุเสดาเดทีเตกายาเดทีเขาเดาหมดละเอดีเดทีตัวบอดีบ้าตะขาหาดงาเบคุนิมาเดียจอมมาเจดีวิลีตะกองสีเดเบคุนิมาเดียกับเบียวเดเฮสุยเกะเนงาดูโรกาวนี่เนี่ยนีบีโรไอ้ขาซากาเนี่ยไม่ดอบุเนาะเนนเลตยาตะမျိုးမျိုးတော့နှလုံးသွင်းมาก้าวมั้ยเนนก็တော့ลွယ်ลွယ်ပေါ့เฮ้โกโกโกอโยสุဒီလိုပဲအောက်မဲ့နေပါအโยสุအโยสุโกโกโกဆိုးတာနေသဘောပေါက်လာလိမ့်မယ်ဆိုတော့ရွှေแกကလေးကဆိုးနေတာအโยสุအโยสุမယ်အโยสุအโยสุ तू ဆိုးနေတာပေါ့ဟုတ်မယ်ဆိုးတာတောင်တော်ကြာလာပြီဆိုတော့ तू သဘောပေါက်နေပါလိမ့်မယ်တနေ့တော့ကြောင်းရှိကလှေကဥတိုင်းမှာนี่จะลงไปแล้วนี่ได้ไข่ก้าวเงาอ๋อกันเนี่ยเต็งสุญีตะกองเส้นลาไปแล้วตกไหลตากแล้วก้าวเงาปลาตัวละป่ะ
เฮ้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 ช่วยแกเลยปาดว่าเฮ้ปาดว่าเฮ้สูบีเราเอาการเนี่ยเบคุนิมาริกาแกรีเนี่ยเป่าดูดีเนี่ยเปลี่ยนเล็กคนเนี่ยตีเราลั่นพี่บีเราหัวเบียนชาเลยบาดเลยเฮ้เฮ้เบียนชาลาเฮ้ช่วยแกเลยเบียนชาลาบีเบียนชาลาบีสูเราเอร่ากูวายก้าวดอตุขมีสัสสัสสันเนี่ยดงลูบ่เมื่อเจ้าไล่ท่าเอร่ายักขับบียิ่งลีมูกลีไตบีบีเราหมอบีเราเบียวายเมียเด้เฮ้ช่วยแกเนี่ยเมียโอเมอคุณนารุงาก้องเงินบาดว่ารอนิ่มเบลูเอาไม่ไหลแต่เลยเนี่ยฮุลีเรยูซูกลีตคู่กูยูซูจีตคู่กาชีดว่าบ่เลยตุบย้อนนะยูซูกลีตคู่กูยูซูจีกาชีดว่าบ่เลยสมัยย้อนบงอะไรมันยามุนอ่ะฮุกทามฮุกทาดาทาปาเดติกวานี่ดูแต่กายได้ที่กว่านี้เด้ช่วยแกกะลีกูตึ้งส่วนนี้ก็ฉี่เด้ส่วนถ้าแต่กายได้ที่อบ่หมูล่ะตึ้งส่วนก็ฉี่โหลล่ะฉี่โหลช่วยแกก็ฉี่โหลล่ะไม่ฉี่ผู้ฉี่ตาก็ยုံเนี่ยนะอเมเตียกูอมีนပြောมั้ยส่วนอยู่สุญญะเว้ยหมูล่ะอีไอ้หลูบาเว้ยตาเพียงกูพ่อนี้โดตะดุยแล้วที่ปยิตาจีตะคูลงอ่ะอยู่สุเว้ยห่มเด้หมูล่ะเอ้งုတ်ตุท้ายเนี่ยจ้ะอยู่สุดิบ่ဟုတ်တယ်ကိုကိုကိုတရားထိုင်တော့မယ်ဆိုတဲ့အချိန်ကစပြီးတော့အယိုးစုကြီးဟင်းအယိုးစုကြီးတဲ့မှာအတိသဘောတရားနန်နေလဲပေါက်ပွားဖြစ်ပွားတာပေါ့နော်အေးအဲ့ဒါလိုပါနန်တရားနဲ့ရုပ်တရားဒီနှစ်ပါးပါပဲဒါဖြစ်ရင်တရားထိုင်တော့မယ်ဆိုတဲ့အချိန်ကစပြီးတော့ကိုကိုကိုသိပတ်ရပါလိမ့်မယ်ရုပ်တရားနဲ့နန်တရားဒီနှစ်ပါးမျှပဲရှိတယ်လို့ဒီလိုအမှန်တိုင်းသိလို့ရှိရင်ဗာဒိဋ္ဌိစင်ကြယ်မဲ့သက္ကာယဒိဋ္ဌိဟုတ်တယ်သက္ကာယဒိဋ္ဌိစင်ကြယ်အောင်တရားထိုင်တဲ့အချိန်ကစပြီးတော့ယုတ်အစုနဲ့နာအစုဟုတ်ပါယုတ်အစုနဲ့နာအစုဒီနှစ်ခုတွင်ဟောနန္တရားကစေစားလို့ယုတ်တရားကြီးကသွားတာနန္တရားကစေစားလို့ယုတ်တရားကြီးကသွားတာယုတ်ကြီးတဲ့သွားတက်ခဲ့လားမသွားတက်ပါဘူးတုံးလူကြီးတခုဒီနာချထားနန္တရားမပါဘူးနန္တရားနဲ့ယုတ်တရားယုတ်တရားကြီးတဲ့တတ်တဆွင်သွားတယ်လာတယ်ဘယ်လောက်တက်လိမ့်မလဲနော်နန္တရားကစေစားလို့ယုတ်တရားကြီးကလိုက်ပါနေရတာမဟုတ်လားဟုတ်တယ်လှေတစင်းဒီဘက်ကန်းကနေပြီးတော့ဟိုဘက်ကန်းကိုလှော့ခတ်ပြီးတော့သွားတယ်ဆိုလို့ရှိရင်ရွတ်တိုက်ပြီးတော့သွားတယ်ဆိုရင်တဏ္ဍတဏ္ဍတဏ္ဍနဲ့သွားတယ်မဟုတ်လားမေအပြောကတော့လှေလေးသွားတယ်လို့ပြောတယ်နော်တကယ်တော့လှေကသွားတက်လို့လားမသွားတတ်ပါဘူးရွက်ထောင်ထားတဲ့ခါကျတော့လေဟုံးနဲ့လေလေးကတန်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 သွားတာမဟုတ်လားအဲ့ဒီအတိုင်းပါပဲမျှပစ်တဲ့ခါကျတော့လေဒီကနေပြီးတော့ဒင်းငနဲ့နေပြီးတော့ပြစ်လိုက်တဲ့ဆိုရင်မျှကတန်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 သွားတယ်နော်မျှကတစ်သားပဲသွားတတ်ပါမလားဒါပေမဲ့ဘာကြောင့်သွားတယ်လဲဆိုရင်ဒီကအရှိန်အဟုန်နဲ့လွတ်လိုက်တဲ့အတွက်တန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 ်သွားတာမဟုတ်လားလေရဲ့အဟုန်အရှိန်အဟုန်ကြောင့်သူသွားတာမဟုတ်လားဒီသဘောတွေပါပဲဘုန်းကြီးတို့ဒီခန္ဓာကိုယ်ကြီးဟာလည်းပဲဟောနန္တရားသူကစေစားလို့ယုတ်တရားကြီးကရွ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 သွားနေတာမဟုတ်လားဟုတ်တယ်နာဝမာလုဒဝေကေနဇိယာဝေကေနဒေဇနံယထာယတိတထာကာယောယတိဝါဒဟတောအယံဆိုတာလေဒီလေတစင်းမှာရွက်ထောင်ပြီးတော့ဟိုဘက်ကန့်ကိုသွားတယ်ဆိုတာလေအဟုန်ရောက်ဒီလေဟာသွားတာမဟုတ်လားဒီလည်းပဲလေအဟုန်နဲ့တူတဲ့နန္တရားတွေကြောင့်လှေကြီးနဲ့တူတဲ့ဒီခန္ဓာကိုယ်ကြီးရွေ့ရှားနေတာမဟုတ်လားဟုတ်တယ်မျှပစ်တဲ့ခါကျတော့လေဇိယာဝေကေနဒေဇနံလေးညို့ရဲ့အစွမ်းကြောင့်တဏ္ဍတဏ္ဍလို့သွားတာမဟုတ်လားလေးညို့အစွမ်းနဲ့တူတဲ့နန္တရားတွေကြောင့်မျှနဲ့တူတဲ့ခန္ဓာကိုယ်ကြီးတဏ္ဍတဏ္ဍသွားတာမဟုတ်လားအေးဒီသဘောတွေပါဒါတွေသိထားရပါမယ်ဒီလိုသိမှဒိဋ္ဌိกว่าမှာမဟုတ်လားပါဒိဋ္ဌိกว่าမယ်တက္ကာယဒိဋ္ဌိกว่าမယ်ဟုတ်တယ်ယန္တံသုတ်တဝတိနေဝစိတ်တသုတ်တဝတိနိတံပယုတ်တံကာယယန္တံပိယာတိထာတိနိတိတတိယန္တံယုတ်သေးယုတ်ကလေးသည်ခုတော့ယုတ်သေးယုတ်ကလေးတွေကမရှိသလောက်ရှားသွားပါပြီရှေ့တုန်းကတော့ယုတ်သေးစဉ်တွေရှိတယ်ပေါ်တယ်အယုတ်ကလေးတွေစင်ပေါ်မှာကတာလေအေးအဲ့ဒီအယုတ်ကလေးတွေကကတယ်လက်ချိုးတယ်ခြေတော့မြောက်တယ်ခေါင်းခါတယ်ဂျွန်ထိုးတယ်သွားတယ်ရက်တယ်ထိုင်တယ်ဒီလိုလေးတွေလုံမပြဘူးလားတကယ်တော့တစ်သားယုတ်ပဲလုံတတ်ပါမလား
เปรลุดาเลยมาเลยอดีจนทูอองชีดองเหมี่ยวอองเล็ดลุชาอองหาจูลี่ดิซ้วยไปดาหมุล่ะอีตุฏฐวตินิวาคังคาชีเลตวยเสร็จทาเดจูลี่โดอีอสวนอาภิญยันตันยุทธเตยุคลีทีปุญญกะติจุนเลโทอีญาติตวาเลตวาอีถาติยะเลยะอีนิติระติถ่ายเลถ่ายอีดิยุคลีดิหาดิตูก็รอติตาจิเดลุตับปามะล่ะไม่ลุตับปาหูจูลีดิเยอสวนจูลีดิลุช่าไปโลตาตูดิโลลุตับตามะหุล่ะอลาตูบอจูกะลีดิเนอลาตูเดดีมาพุ่งนี้โดนันตยะมะหุล่ะดีนันตยะกะไข่ไนตวาเดอะกาตวาแห่โซยิงตวาเดยัดแห่โซยิงยัดเดถ่ายแห่โซยิงถ่ายเดไอ้แห่โซยิงไอ้เดสร้านันตยะดิยาจูลีดิเนไม่ดูล่ะเอ้อดาပြောดายันตันทุฏฐวทีนิวะสิทธาทุฏฐวทีนิทันสิทธาทุฏฐวทีนาจูกะลีดิเนดูเดสิทธุอิอสวนอาภิญดีขณะโกเนาะอีตันยันตันบีอียันตยายุคอียุคเตยุคจีติแลอาลุงตกาตกมะโดดิขณะโกจีหะยุคเตยุคจีเนดูดาป้อติยุคเตยุคจีติแลเวยาติตวาแลตวาอีถาติยะแลยะอีนิติตติถ่ายแลถ่ายอีดิขณะโกจีหะปานะตูโรยุคเตยุคปานะตูยุคเตยุคยุคเตยุคหะตู้จีเดบ้ามาไม่ลุตับผู้หมุล่ะจูกะหลุช่าไปยินดาตูแลหลุช่าดาหมุล่ะพ่อนี่โดดการมาโดตานนั่งชี้นี่เด่นนันทยากันเลยที่ได้เบ้ตูเบ้สุขชาปีนี่ด่าโอเคเนาะถ้าจะมูลวิญญาปาร์ตีตัวลูยัลลูไทนีลูเอลูเซฮูดีเซจังพิโดดาวายโอนันโนโกเวปีวายโอพิโดเวญญาโบโยโดตัวเบอีปุกโกมะตวางามะตวายุบตวาญานภิญติตวาได้คามาลิยัดได้คาจะတော့ปุกโกมะยะงามะยะยุบยะญานภิญติถ่ายได้คามาปุกโกมะถ่ายงามะถ่ายยุบถ่ายญานภิญติไอ้ได้คามาโกมะไอ้งามะไอ้ยุบไอ้ญานภิญติกุ้ยได้คามาปุกโกมะกุ้ยงามะกุ้ยยุบกุ้ยญานภิญติสั่นในคามาปุคโคมะสั่นงามะสั่นยุสาญญานภิญติอโวตะคาปุคโคมะวุงามะเวยุเวญญานภิญติตนะคาลุเดคาปุคโคมะลุยุลุญญานภิญติดิโลหมุหลาอะกုံลุงยุตยาเนนันตยายุตยาเนนันตยาเอเอดิยุตยาเนนันตยากาก็เมเจลุหลาမမြဲပါဘူးယုတ်တရားလည်းမမြဲကြဘူးနံတရားလည်းမမြဲကြဘူးသင်္ခါရပစ္စယဝိညာဏဝိညာဏပစ္စယနာမယူပန်းဆိုတဲ့ဝိညာဉ်တို့နံတို့ကနံတရားယုတ်ကယုတ်တရားနံတရားနဲ့ယုတ်တရားဒီနှစ်ပါးမြဲကြလို့လားမမြဲပါဘူးတစ်ဖွဲ့ဖွဲ့တသက်သက်အဟောင်းပြောင်းလွှဲနေလိုက်ကြတာဘုန်းကြီးတို့တတွေကအကြံစာဖြစ်ပြီးတော့နေလို့မမြင်ရလို့ပါတကယ်တော့ဖြင့်အင်မတန်လှည့်မြန်းတဲ့နှုံးနဲ့ဖြစ်ပြပြောင်းလဲနေကြတာအဟောင်းအဟောင်းတွေချုပ်ပြောက်အသစ်အသစ်တွေရောက်အဟောင်းအဟောင်းတွေချုပ်ပြောက်အသစ်အသစ်တွေရောက်ဒီလိုလုပ်နေတာဟုတ်တယ်နော်ခုဘုန်းကြီးတို့ဟာဒီမှာမိတွေထိုးထားတယ်မိချောင်းကြီးတွေဆိုရင်ဖြူဖြူဖွေးဖွေးကြီးတွေမဟုတ်လားသူ့ကြီးတော့ငိမ့်နေတယ်လို့မထင်ရဘူးလားဘယ်ငိမ့်နေတာဟုတ်လိမ့်မလဲမိချောင်းဆိုတာဟိုကမီဂျိုကြီးတိုင်းရှက်စီတွေပြေးလာပြီးတော့ဒီမှာတပွန့်ပွန့်လိုက်တယ်လေပွန့်ပြီးရင်သူ့တောင်ကုန်လို့တည်တယ်ဟဲ့တည်တဲ့နေရာဟိုကနောက်ထပ်ပြေးလာတဲ့ပြီးတော့ဒီမှာတပွန့်ပွန့်လိုက်တယ်ပွန့်ပြီးရင်တည်တယ်တခါပြေးလာတဲ့ပြီးတော့ပွန့်လိုက်ပြန်ပြီးပွန့်ပြီးရင်ဘာဖြစ်တော့တည်တယ်ဟာတည်တဲ့နေရာနောက်ထပ်လာပြေးပြီးတော့ပွန့်တယ်ပွန့်ပြီးရင်တည်တယ်တည်တဲ့နေရာနောက်ထပ်ပွန့်တယ်ပွန့်ပြီးတော့တည်တယ်တည်တဲ့နေရာနောက်ထပ်ပွန့်တယ်ပွန့်ပြီးတော့တည်တယ်အဲ့တလူတည်တာနဲ့ထပ်ပွင့်တာနဲ့တည်တာနဲ့ဟိုအလားတူတွေပွင့်တာနဲ့ဆက်ဆက်ကန့်နေလို့သာမိကဖြူဖြူဖွေးဖွေးကြီးယက်တီနေတယ်လို့အောင်းမိရအဲ့တလူထင်ရတာနော်တကယ်တော့ယက်တီနေတာဟုတ်ကဲ့လားဟုတ်ပါဘူးအစ်စ်အဟောင်းပြောင်းလဲနေကြတာပါအစ်စ်အဟောင်းပြောင်းလဲနေကြတယ်အလားတူပါပဲဘုန်းကြီးတို့နန္တရားနဲ့ယုတ်တရားအဲ့ဒီတရားဓမ္မတို့ဘုန်းကြီးတို့တန်တန်ရှိတာလဲယုတ်တရားနဲ့နန္တရားရိုးရိုးပဂတိမျက်စိနဲ့မြင်ရတဲ့ဥစ္စာကြီးတွေကယုတ်တရားမမြင်ဘဲဒီကိုယ်တွင်းထဲမှာဖြစ်ပေါ်ပြီးတော့နေတဲ့ဥစ္စာတွေကနန္တရားဒီနှစ်ပါးလုံးမြဲကြရဲ့လားမမြဲပါဘူးအဟောင်းအဟောင်းနေချုပ်ပြောက်ချုပ်ပြောက်တဲ့နေရာအလားတူအသစ်တွေဖြည့်တယ်အဟောင်းအဟောင်းနေချုပ်ပြောက်ချုပ်ပြောက်တဲ့နေရာအလားတူ
แต่พี่บีโรนี่ลูกูดานี่พี่นี่ด่าเนาะมีเจ้าหนี้หาเลยไปยัดดีนี่ได้ลูกเทน่าแต่แกก็แต่ห้องเบี้ยนี่ด่ามาล่ะโอ้ยเมียงลีตัวนั้นตัวนั้นนะซีบีโรนี่ได้ยีเมียงลีมาตัวบีโรเซนจีชีสลงตัวไปยี่เหล่ามาล่ะตัวเราเลี้ยงมาตัวเซนจีเลยชีสลงตัวไปยี่เหล่าไปนอกจากตัวนายเรามาตัวเซนจีเลยชีสลงตัวไปยี่เหล่าเป็นเน็ตเดย์เฮ้ดีเย่ดีมาตัวบูล่ะตัวบาดเดย์ตัวยังบาบิโรเดลเอาเป็นเน็ตนี่อะตรงสุดอ๋อห้องห้องยอดว่ายอดว่าเรื่องนี้อาซาพี่เดมูล่ะพี่เดดูแลเอาเส้นว่าเรื่องนอกทับพี่เดมูล่ะโอ้ห้องเดมาเบี้ยวมูล่ะเบี้ยวล่ะดูคลีเนตันจีเมสโซลูชันดูคลีบอมาพี่พี่ตัวจ้าเมมูล่ะพี่พี่ตัวเรื่องอุตส่าห์เรียกห้องนอกทับอาซาพี่ระดีก็เดมูล่ะเอ็ดลูห้องยอดเดลเอาอาซาพี่นี่ลูดีใจดีใจไม่พี่นี่ด่าเนาะเด็กแก่ตัวห้องเบี้ยวเรียกเป็นมูล่ะเอ็ดลูเบ้พงศ์ยีโดตการุมาโดตันนันชีเดยุดินันนี่แหละอดีตเขาพี่เอาหนีตาอดีตเขาพี่เอาหนีตาบ้าพี่เอาหนีตาโอ้มีกว่าตะเควยินนันซีมีกว่าคลีตะเควกูอ๋อทนทามเอ้ยยินนันซีมีกว่าคลีตะเควกูมีสาเย่ยินนันซีเบี้ยเย่มีทนทาเรามีดอกคลีหมดละมันเนี่ยจ่าเราดีมีดอกคลีกาชีดีเราเบี้ยวเลยอเมย์ย่าเรางามีดอกคลีคู่มันเนี่ยที่เอามาเดบูเดี๋ยวเบี้ยวเลยเนาะอีรากุสิจามเอย่าเรางามีดอกคลีฮูลามฮูลาสุราเย็นนันซีมีกเวสุราเย็นนันซีเย่มีกเวเย่มีซาเย่มีดอกเย่ชีเดมูลามีดอกคลีนี่ท่าเรสุยันฮอยมีซากันเนบิดสู้อยู่ไรด่าสู้อยู่ไรดอกเอากระยินันซีอนุมิวลงเลยดีพอมีจ่าได้เต็มมาลาไปอยู่ละอัชนายาวดอกมีดอกกระซีว่าไรถ้าพอว่าไรดอกมีดอกจะเท่าเย่ไอ้ที่ตัวจ่าพี่เดอมีจ่ากลิจุนตัวร้ายเย่ยินันซีอนุมิวเลยก้มตัวอยู่ละก้มตัวอย่างตุ่ดาวก้มลูดีมีดอกคลีกันดีละเบ้ดีเป็นแม่ลูกสู้ต่อรู้กันได้สู้ท่าเรือสาลีดีกันยินันซีอนุมิวลงเลยกันชนะมาเด็บไปดอกซีไปดอกนี่ดาตู่ว่าบางาว่าบางเนี่ยเลสเอาหนีตัวลูลีเอ้ยคุณจะคุณกงตัวนั้นเนี่ยดูว่าชีเด็ดเด็ดส่วนมีดอกกระซีว่าอะไรดาบบว่าเด็ดส่วนยินันซีอนุมิวลีตัวลงเลยกงเด็ดดูเนี่ยไล่เพื่อเด็ดมีสาลีเลยจวนตัวเด็ดตัวมูลาเอ้ยไปดอกมีดอกกระบีตัวนั้นเนี่ยดูบาปเสียตัวรู้ตีตัวดาบบตีไปแม่หูฮาลีดีกันตู่เลจ้าบุยสาวหนีดอกเอร่าลีอ่ะเด็ดเด็ดละเราถ้ามีดอกกระซีว่าอะไรพี่มีมูลาว่าไรดอกมีดอกจะเท่าเย่ยินันซีอนุมิวลีตัวลงเย่ตูเนี่ยไล่เพื่อเด็ดมีสาลีเย่จวนมาตัวละจนตัวเราตุรกีซาบีดานเนี่ยจะไปเนี่ยบาปเสียตัวตีราบตีไปแม่ลาดูนอกทับไปดูเอ็ดลูลีดีเล่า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 ในเดือนสระมีดาวตะดาวเนี่ยตะดาวตะดาวเนี่ยตะดาวกันในดาวมูลาเอ็ดลูพี่ไปดูมันเนี่ยที่เอาด้วยในเดือนมีดาวกาหญ้าเรางามีดาวหูตีละมโหป่าบุญยาหญ้าเรางามีดาวกาตีราจ้าลาบีอะคู่ด้วยในเดือนมีดาวกาอะคู่พี่เสอะคูปิสุปังกาลามาเยนันซีอนุมิวลีเยมีดาวเยตุเนไลเผ็ดเดมีซาเยวานิเดอะฉิงคาเมียเดมีดาวหญ่าตาผิดเดญ่าโรงกามีดาวหอบเตยล่ะมวยเปียงเกลွယ်เกดาเมียลาบอดีตบอบาเบพ่อญีโตตกาตกมะโตตานันชีเดยุคเตนันดิแลอะหองอะหองดิฉุบเปี่ยวฉุบเปี่ยวเตเนียอลาดูดิยอกเอริอลาดูแลฉุบเปี่ยวฉุบเปี่ยวเนเนียนอกถะอลาดูดิซะผิดิโลลุ่นนี่ดาเอ้อดาจองดิขันนาโกจีเปี่ยวมะตวาดาตะเกรออะคูจี้ณีเซจี้ณีเซอะคามาโกเบอะหองอะหองดิฉุบเปี่ยวอะติติดิผิดิโลลุ่นถาเนาะအဟောင်းချုပ်ပြောက်တဲ့နေရာမှာအသစ်တွေရောက်အဟောင်းချုပ်ပြောက်တဲ့နေရာမှာအသစ်တွေရောက်ဒီလိုအစာဖြည့်နေလို့ပျောက်မသွားခြင်းမျှပဲတီးငိမ့်နေတာတော့ဟုတ်ကဲ့လားမဟုတ်ပါဘူးမဟုတ်ပါဘူးဒီလိုမဟုတ်တဲ့အကြောင်းကိုသမာဓိထူထောင်ပြီးတော့ဉာဏ်နဲ့ကြည့်လို့ရှိရင်သိနိုင်တယ်ရိပ်နဲ့ပျောက်နေတာပျောက်နေတဲ့နေရာအလားတူလေးတွေဖြည့်နေတာတွေလည်းတွေ့နေတယ်အလားတူဖြည့်နေတာတွေလည်းတွေ့နေနိုင်ပါတယ်เอ็ดดีตบอบาพงศ์ยีโดเต่าหีโอตะลงเลเป็นบาได้เต่าหีโอตะลงเลเป็นโจตาเอ็ดดีแท้แท้6ดีแท้ลุเตียหลอกเม็ดเนอเม็ดโกซွဲซွဲပြီးတော့โอဖင်ကိုလက်တန်းတန်ယူလောက်ဖောင်းဖွာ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 နဲ့ကြာမှာပေါ့เนาะခက်လှန်းလန်းကနေပြီးတော့ကြည့်မယ်ဆိုရင်
อูเพียงานนี้วิโดดันนันดันนันเนี่ยเดรีจ้ามนี่มาปอจ้ามนี่เดี๋ยวอุตส่าห์ขันลังงานนี้จีเอ็มเปรูมีอามรู้เดรันจีเปรูเดเดรันจีอ่ะแม่แต่เกิดเดรันจีมีฮอกเกล่านานาคัจีรอมหาบาบูอโบกเดลุงลีดิจ้าตัวนั่นจ้าเรนี่ยเอาอยู่ย่อเรนี่ยอโบกทับพี่เลยกันละไอพี่ไปดูแลเอาจ้าตัวเรามาละตุนี่ยกูอโบกทับไล่มาแล้วละไล่ละเรดูแลเอาจ้าตัวย่อเรนี่ยอโบกทับไล่ละละเอ็ดลูจังพี่ก็ขันลังจีดอเปรูที่นี่รู้เดรันจีแต่เกิดเดรันหุบบามละไม่เดลุงลีดิเอาอยู่แต่ตัวอยู่ย่อตัวเรนี่ยอโบกทับพี่ละพี่เรดูแลเอาย่อตัวย่อเรนี่ยทับพี่ละดิลูนีอาพิ่งตะคุณเนี่ยตะคุณเสสับบิดอนีรากูอัตตานีลูทินาเนาะแต่แกรออัตตานีหุบามล่ะมหุบาบูเด็กดีตบอบาเบ่พงีดูตันตันตะการมาดูตันตันสีนี่เด็กยุคนันรีเล่เป็ดที่ไต่เบ่แม่เมียเป็ดพ่อพ่อเด็กอาหงจังเลยนี่จ้าดาปาดีปาดาจีมีเนี่ยล่ะแม่เมียบาบูเอรากูขุดมาดีเนี่ยทูทองบิดอจีจามเองตมารีเนี่ยทูทองจีรุเอ็ดรุมีมีมีส่วนถ้าหมาอันใดมีหน้าเป๋เปรูรุหมาอันใดมีหน้าตัวเล็กที่ใดลูกนี่ดำมูลาหมาอันใดที่ใดพี่เปียบยองด้วยนี่ดำตุ๊ดบ่าวกูมีไรเช่นเป๋เอ็ดรุมีอังกุจีจามันเนาะเดลุมีอังจีดาทูทูชาจาติดีจาจาหมามังกังกามีอังจีดาเอ็ดอวิบัตนาปอเขาเดมีบูเดมาสีนี่เดมิจัดจ้าเย่นี่เดมิจัดจ้ากูสวยเลยบ้าสวยบิดอกห้องเท็ดที่เอาเมียอ่อนลบบิดอเอาไว้ไว้ยังไรยามเนาะโอ้สวยลูกแต่ขาดได้ขมยามยามไว้ไรยามเนาะที่เอ็ดรู้ไว้ท่าได้อุตส่าห์ยามมองสูรุษียงขั้นหลังงานเนจีเองเปรูเทียรู้มีไว้ยี่ลูเทียร์เดเปรูเทียร์มีวันยี่ลูเทียบาดเดตเกิดว่ามีวันยี่หดละหดละเย่กันเนสุลุสียงโอเย่กันเนลูเดนเนี่ยมาเย่เปลี่ยนตัวเปล่าตัวบีบอกเชื่อเสร็จไม่เย่หูละเชื่อเสร็จเย่ไปแล้วไอ้ที่เชื่อเสร็จเย่เรื่องเนี่ยแล้วตัวเย่เปลี่ยนตัวเปล่าได้หมดละโอ้ไอ้ที่เย่เราหน้ากันเด็กบ้าไปเลยเดสุลุสียงหน้ากันโชว์ไล่ดาบอกโชว์ไล่เรื่องเนี่ยทับไปแล้วไม่เย่หูละအထဲရဲ့ဘေးရဲ့အောက်ရဲ့အလဲရဲ့အဲ့ဒါလိုရှိတဲ့နေရာမှာအမြန်နှုတ်နဲ့ဝေ့ပြီးတော့ဝိုင်းပြီးတော့ယမ်းနေတဲ့အခါမှာချုပ်သွားတဲ့နေရာအရဲချုပ်သွားတဲ့နေရာနောက်ထပ်အရဲပြီးအရဲချုပ်သွားတဲ့တခါနောက်ထပ်အရဲရောက်လာရဲချုပ်သွားတဲ့နေရာနောက်ထပ်အရဲရောက်လာအင်မတန်မြန်နဲ့နှုတ်နဲ့လှက်ပတ်မှွေနေတော့ဘေးကနေကြည့်ရတဲ့သူကရဲရဲဝိုင်းဝိုင်းကြီးလို့ထင်ရတာထင်ရတယ်မဟုတ်လားတကယ်တော့ရဲရဲဝိုင်းဝိုင်းကြီးဟုတ်ကဲ့လားခဏများချလိုက်မယ်ဆိုရင်မိစာပဲမဟုတ်လားเอ้ปาปิโลเยเยวันวันนี้เทียดเลยสิว่าอเมียนน้องเนี่ยชอบเบี้ยวเดนียาหน้าท่าสาพี่ชอบเบี้ยวเดนียาหน้าท่าสาพี่เล่าหนีรามูล่ะเอร่าจังหูลูอวันนี้ลูเทียร์ร้านเนาะแต่แกรออวันนี้เขาใหญ่ละมโหผู้ดีตบเวปงยีดูแต่การกมาดูตันตันสีนี่เดียวดีนานนี่เลยที่ได้เป็นห้องชอบเบี้ยวเดนียาสาพี่อ้องชุบเปี่ยวเดเนี่ยมาอดิติอสาผีนี่ลูกตาดีใต้ยุคจีไม่เปี่ยวผู้ผีนี่ล่ะเนาะแต่แกก็ดียุคเตียจีก็เมียนี่ล่ะหอกูล่ะนันเตียด้วยก็เมียล่ะหอกูล่ะไม่หอกผู้อ้องนี่ชุบเปี่ยวเดชุบเปี่ยวเดเนี่ยอลาดูดิผีเดผีเดเนี่ยนอกถัดพี่รออสาผีเดตูแลชุบตัวดามั้ยหมูล่ะชุบเดย่อตัวเดเนี่ยนอกถัดผีดีโหลหมูล่ะเอ็ดลูรีพี่บิดอนี่เลยสรอพอตมาดีถูทองบิดอญานเน่จี้เมซอยตมาดีถูทองบิดอญานเน่จี้เมซอยเมียนไหนเดตมาดีถูทองบิดอญานเน่จี้เยเป็นเนตุเมียนไหนบาเดวินเลติถั่วเลติขณะญิ่งตั้วอ่องลุบไลสိတ်ญิ่งเนซอยตมาดีตีดาปอตมาดีตีเยญานวินลาบีเอริวินลาเดญานกะลีเนไซบิดอจี้เมซอยอเมเปียงนี่ดาเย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 เนเปียงล้วยดาดิตุ่ยเดยุคเดียร์ดีจีบันโนเลยยุคเดียร์ดีไม่มีเบ็ดพัวพัวเดอองเปียงด้วยนี่ดาดีกูตุยเดนันเดียร์ดีจีบันโนเลยนันเดียร์ดีไม่มีเบ็ดเปียงด้วยดากูตุยเดเปียวเปียวกงเดเปียวเปียวกงเดลีดีกูตุยเดยุคเดียร์ดีอ่ะตีเงินนี่ดาโมบุเปียวเปียวกงนาดีกูตุยเดนันเดียร์ดีเลยเปียวเปียวกงนากูตุยเดฮูรุงอ่ะเราไข่เมียนี่ดลาลูอองไม่บาดเลสัตตดอเป็นไงดูเปียวเปียวกงเนสรไม่มีบาดเลยล่ะเอาแม่ติดๆชาๆญานเนี่ยจี้แต่คาจะไม่เมียบุสระยุ่งล่ะเด้กูโกไรด้ล่ะหมูล่ะเปี่ยวๆกုံเน่เปี่ยวๆกုံเน่ดิด้ล่ะတော့ไม่เมียบุสระยุ่งล่ะดาป้อ
คูรงอ่ะดีเงี้ยนี่เลยเมียนี่เลยลูกไม่เทมูละอะคูรดีเงี้ยนี่เราโมกูเหี้ยเปี่ยวเปี่ยวกงเนี่ยเหี้ยเปี่ยวเปี่ยวกงเนี่ยลูกเดี๋ยวลูกด้วยลาได้ขาจะรออ๋อมันเมียบาเบลาเห่ไม่ใครบาเบลาเห่สุบิดตบเป่าลาลาบ่ปากูมีนโลรู้เปี่ยวเปี่ยวกงนามีนโลปามีนโลรู้เปี่ยวเปี่ยวกงนามีนโลมันเมียบูสุดเลยอุตส่าห์ยงลาลาหมดละเมียเดสระปาลีลูเป็นเนรุตัตตะยูสเวรากะเดทีตัตตะเนเดทีเนปองตัตตะเดทีโอรงอ่ะเราใครเนเมียเดลูดิลูยูสเวปิดอลาเกดาตัตตะเดทีวิ่งเกดาบ่อะคูเราโกญานเนโกจีรอหุดเถะหุดเถะเปี่ยวเปี่ยวกงเถะเปี่ยวเปี่ยวกงเถะเปี่ยวเดสระเป็ดตาหมดละเป็ดเป็ดกงเถะเป็ดเป็ดกงเถะยุคดีแลเป็ดเดนันดีแลเป็ดเดลูดิลูโกโกไรเมียนปิดอลาเราไม่เย็บูสุดอุตส่าห์ยงจีลาลาบ่โคโรงอ่ะเราเมียเดลูทิ้งนี่แกตรงอ่ะบาเดทีวิ่งนี่แกรู้ตัตตะเดทีวินนี่แกเรเมเรลุทินแกเรงาบาเดทีวินนี่รุตัตตะเดทีวินนี่แกเรอคูรอไม่เมียบูสรโกโกไรยงจีเบ้โกโกไรตี้ลาบิเฮ้เปี่ยวเปี่ยวกงนาฤโกเมียนลุไม่เมียบูสรยงจีดาบ่เปี่ยวเปี่ยวกงนาเมียนบาเดทีล้วนเซนตวาโตตัตตะเดทีล้วนเซนตวาเดตะนี้อะเพ่นตัตตะเดทีไม่ชีบูสรเซนเจตวาเดแลเปียวลุยาดาบ่เปี่ยวเปี่ยวกงนาเมียนบาเดทีเซนเปี่ยวตาเนี่ยเป็ดตาอดุรุหมดล่ะเป็ดเป็ดกုံดาเมียนบาไดฐิสินဟုတ်เด้ถ่ายเนี่ยคามาหุบปะยุทธยาดิพ่อนันทยาดิแลเป็ดเป็ดกုံดาเป็ดเป็ดกုံดาอ๋อโหตรงอ่ะတော့ไข่เมียနေดล่ะอ้อมเมบาเดလက်ဆက်ตัดတော့เบ้ไข่ยะလို့เมียจะလို့แลအကုန်လုံးပျက်စီးနေကြတာပါလားလို့ဒီလိုညံတဲ့มาတွေ့လာရင်บาไดฐิสินตะเพียงเป็ดเป็ดกုံดาเมียนบาไดฐิสินအဲ့ဒါကိုပုံစံမှာပြက်ပြက်ကုံတာမြင်ပါဒိဋ္ဌိစင်ပါတယ်ပြက်ပြက်ကုံတာမြင်ပါဒိဋ္ဌိစင်သတ္တတာဒိဋ္ဌိစင်ဟိုးတို့ကလည်းအောင့်မေ့မိတယ်ပြက်သွားရင်ပြီးရောနောက်ထပ်ဆက်ဆက်မရှိတော့ဘူးဟောတစ်ပင်ဘောကတစ်ရွက်ကလေးတွေဝါပြီးရောပြီးကြွေးကြနောက်ထပ်ပြန်တက်လို့မစိမ့်သလိုဟိုးခုလိုပြက်ကုံတဲ့ဥစ္စာတွေလည်းပြီးပြတ်တာပဲနောက်ထပ်လည်းဆက်ဆက်မရှိဘူးဒီလိုအောင့်မေ့ခဲ့တာဘယ်ဟုတ်လို့လဲအခုညံနဲ့ကြည့်တော့မှမဲပျောက်သွားတဲ့နေရာပြက်ကုန်တဲ့နေရာနောက်ထပ်အစာဖြည့်တယ်ပြက်ကုန်တဲ့နေရာအစာဖြည့်တယ်ပြက်ကုန်တဲ့နေရာအစာဖြည့်တယ်ဟိုတုန်းကအစာမဖြည့်ဘူးလို့ထင်ခဲ့တာအစာမဖြည့်ရင်ပြတ်သွားတာပေါ့ပြတ်သွားတာကိုပါဠိလိုအုပ်စေတာယူဆွဲတာကဒိတ်တီဟောပျောက်သွားပြီးရောနောက်ထပ်ဆက်ဆက်မရှိဘူးလို့ဟိုတုန်းကဒီလိုလဲယူဆွဲခဲ့ဘူးတယ်เออไอ้หลอยูซั่วแกတော့บาเดทีวินนี่တော့อခုတော့မဟုတ်ဘူးဟဲ့ညံနေကြည့်တော့အဲ့ဒီပျောက်သွားတဲ့နေရာအလားတူတွေဖြည့်နေတယ်ပျောက်သွားတဲ့နေရာမှာအလားတူတွေဖြည့်ဖြည့်နေတာတွေတွေးနေတော့အော်ဖြည့်ဖြည့်နေတာပါလားဖြည့်ဖြည့်နေတာပါလားလို့ဒီလိုယုံကြည်လာရတာပေါ့ဩဒီလိုဆိုရင်ပြတ်တာဟုတ်ကဲ့လားအစားတွေဖြည့်ဖြည့်နေတာဖြည့်ဖြည့်နေတာတွေကိုတွေးတော့ပြတ်သွားတာမဟုတ်ဘူးဟဲ့ဒီလိုအသိဝင်လာတာပေါ့ဖြည့်ဖြည့်မြင်တာဖြည့်ဖြည့်လာတာတွေမြင်တော့ပြတ်သွားတယ်ဆိုတော့ဟိုတုန်းကဆွဲခဲ့တဲ့အယူလွန့်ဆင်သွားတာပေါ့ဖြည့်ဖြည့်လာတာမြင်ပါဒိဋ္ဌိစင်ဟုတ်တယ်အုပ်စေတာဆိုတာပြတ်သွားပြီလို့ဟိုတုန်းကဆွဲခဲ့တာမဟုတ်လားအခုမပြတ်ဘူးဟဲ့ငါညာနဲ့ကိုကိုတိုင်းတွေ့နေတာဟဲ့မပြတ်ဘူးဟဲ့အစားတွေဖြည့်ဖြည့်နေတယ်ဟဲ့ဆိုတော့ဖြည့်ဖြည့်နေတာမြင်ပါဒိဋ္ဌိစင်ဖြည့်တယ်ဆိုတာဖြစ်တာမဟုတ်လားပြက်ပြက်ကုံတာမြင်ပါဒိဋ္ဌိစင်ဖြစ်ဖြစ်လာတာမြင်ပါဒိဋ္ဌိစင်ဒါပုံစံမှတ်လိုက်တော့เนาะဟိုညံနဲ့ကြည့်တဲ့အခါဖြစ်တာလေးတွေလည်းတွေ့တယ်ပြက်တာကလေးတွေလည်းတွေ့နေတယ်เนาะဖြစ်ဖြစ်လာတာမြင်ပါဒိဋ္ဌိစင်ပြက်ပြက်ကုန်တာမြင်ပါဒိဋ္ဌိစင်အဲ့ဒီဖြစ်တာပြက်တာတွေဟာပုဂ္ဂိုလ်တရားတွေလားယောက်ျားမိန်းမတွေလားလူနတ်ပြမာတွေလားမဟုတ်ဘူးဘာတွေပါလိမ့်မလဲယုံနဲ့နာဩခန္ဓာအကြည့်ချက်မဲ့ဆိုရင်ခန္ဓာ၅ပါးရုပ်တရားနဲ့နံတရားဒီတရားတွေဖြစ်ပြက်နေတာပဲလို့ဒီလိုသိလာရင်တက္ကာယဒိဋ္ဌိစင်ပါတဲ့တို့တက္ကာယဒိဋ္ဌိစင်ဟိုတုန်းကတော့ယုံနာ၅ပါးခန္ဓာ၅ပါးကိုပဲပုဂ္ဂိုလ်သူဘာ၅သူဘာယောက်ျားမိန်းမထင်ခဲ့တယ်မဟုတ်လားဘယ်ဟုတ်လိမ့်မလဲရုပ်အစုနဲ့နာအစုရုပ်အစုနဲ့အဲဒီအစုမျှတာပဲလို့ဒီလိုကွက်ကွက်ပြပြသိလာရင်ပါဒိဋ္ဌိစင်ဒိဋ္ဌိ၃မျိုးမဟုတ်လားတလို့ဆိုရင်ဖြစ်ပြက်မြင်တာနဲ့ကိုပဲဒိဋ္ဌိ၃မျိုးစင်တာပေါ့ဟုတ်တယ်မဟုတ်လားပ
เปียกกงดามีบาดได้ที่เส้นพี่พี่ลาดามีบาดได้ที่เส้นเอริพี่ทับยาดาบกูตรวาดีละยาวยาไม่มาดีละลุน่าพี่มาดีละบาดีบาเลยุสุเนนาสุอเจเชเมสุยะขานางาวาโอ้ยุติยานันติยาขานางาวามีอาตาเบลุติลุกว่ากว่าบยาบยาดีลาเยมปาเตติเซนอีตาสุลุงเราปีตัดดาเตติโอเซดาเตติตะกายาเตติติอุสาขวัดายันตาลุงเราปีปอดาเรกว่ากว่าบยาบยาขวัดทาปีโดเตติติควาปีมาเตียอาทุลุชินเบลามามจาบาบุเดอีเอ็ดลูกขวัดอองลูดีกันเลยเบี้ยนี่บาดเลยดีใจส่วนยังดีกันเลยยุ่งเนี่ยนั่นแหละขวัดปีปัญญาปรมาติเลยขวัดปีมูลาอาลุงดีลูกส่วนเด็กที่ดีเลยขวัดลาบีบ่อาลุงกูจีกูงาเด็กที่ดีขวัญนั่งยาอยู่กูลุล่าเด็กเตียดูเสงูยาอองยาอองอาทุนนั่งยาบาซีลูไต่ดวงยังเชิงสีเด็ดเด็ดโตจ้าองซู